Good afternoon, students. Last class we explained about systems of poultry farming. 4 systems of housing used for poultry keepers. What are the 4 systems? Means extensive or free range system, folding unit system, semi-intensive system or restricted range system, intensive system or deep litter system or battery cage system. Okay, extensive system or free range system. What is called extensive system? Rearing of poultry birds in an open unrestricted environment without having any artificial shelter. ఎలాంటి ఆర్టిఫిషియల్ షెల్టర్ లేకుండా వాటిని బర్డ్స్ అనేది అన్రిస్ట్రిక్టెడ్ ఎన్విరాన్మెంట్లో రేరింగ్ చేయడాన్ని మనము ఫ్రీ రేంజ్ సిస్టమ్ అంటాం. సో వాట్ ఆర్ ద అడ్వాంటేజెస్? మీన్స్ రెడ్యూసెస్ కాస్ట్ ఆఫ్ ఫీడింగ్, no any nutritional deficiencies rarely occur, low investment, it eliminates cannibalism. You can eliminate yes, in this system cannibalism eliminates. Next, what are the disadvantages? Difficulties in controlling bird. We can't control these birds during the diseases or and proper not having proper feeding, and loss of eggs, and birds also we lose. Sometimes the birds will theft, or sometimes it happens, accidents happens. Excess heat, cold can causes in the birds diseases. Next, folding unit system. The folding unit system means these unit. This is a folding unit. We change the places. We change the place from one place to the another place. And what are the advantages? Means individual attention or near observation of the individual birds is possible. So how many hens we can generally made for this unit system is 25 hens. 25 hens we generally made. Okay na. Next, disadvantages. Small poultry business. పెద్ద బిజినెస్ అనేది ఏమి ఉండదు, చాలా చిన్న బిజినెస్ కానీ పెట్టుకోవచ్చు. నెక్స్ట్, సెమీ ఇంటెన్సివ్ ఆర్ రిస్ట్రిక్టెడ్ రేంజ్ సిస్టమ్. సెమీ ఇంటెన్సివ్ దిస్ మీన్స్ ఇవి ఎట్లా అంటే, నేను లాస్ట్ టైం క్లాస్లో మీరు పిక్స్ చూసినట్లయితే చుట్టూ ఫెన్సింగ్ అనమాట, ఒక షెల్టర్ చుట్టూ ఫెన్సింగ్ వేసేసి ఉంటారు. సో ద బర్డ్స్ ఆర్ అలౌడ్ టు వ్యాండర్ డ్యూరింగ్ ద డే టైం అంతా బయట అవి వ్యాండర్ చేస్తాయి. అండ్ కెప్ట్ ఇన్ పౌల్ట్రీ హౌస్ ఎట్ నైట్ టైమ్ ద బర్డ్స్ కెప్ట్ ఇన్ ద poultry house. Okay, now this is the semi intensive. Advantages means birds are under strict control and prevented the crossing with not quality of cocks. And disadvantage means high cost production. Okay na. So last one is intensive system amma. Intensive system in poultry farming. So in this system ఏంటంటే chicks are confined entirely to the house. There is no access to land outside. That means ఈ బర్డ్స్ అనేది చిక్స్ అనేది ఎట్లా ఉంటాయంటే మనం ఏర్పరచుకున్న మన పరిధిలోనే ఉంటాయి, మన హౌస్లోనే ఉంటాయి. ఓకేనా. అవి దెర్ ఈజ్ నో యాక్సెస్, అంటే అవి బయటికి వెళ్ళి గ్రౌండ్లో వ్యాండర్ చేయడానికి కుదరదు. ఓకేనా. దెర్ ఈజ్ నో ల్యాండ్ అవుట్ సైడ్. దట్ సిస్టమ్ వీ కాల్ హ్యాజ్ ఏ ఇంటెన్సివ్ సిస్టమ్. ఈ ఇంటెన్సివ్ సిస్టంలో మళ్ళీ 2 మెథడ్స్ చూస్తాం. డీప్ లిటర్ మెథడ్ చూస్తాము, కేజ్ ఆర్ బ్యాటరీ కేజ్ మెథడ్ చూస్తాము. సో టుడే విల్ సీ ద డీప్ లిటర్ సిస్టమ్ ఆర్ డీప్ లిటర్ మెథడ్. డీప్ లిటర్ మెథడ్ ఎందుకన్నారంటే, డీప్ లిటర్ సిస్టమ్ మీన్స్ ద బర్డ్స్ ఆర్ కన్ఫైన్డ్ ఇన్ అరేంజ్మెంట్ హౌస్ దట్ వి కాల్ హ్యాస్ ఎ పెన్స్. అంటే మనం అరేంజ్ చేసిన హౌస్లో ఆ పరిధిలోనే ఆ చిక్స్ని మనం పెట్టడాన్ని ఏమంటామంటే పెన్స్ అని అంటాం. సో యాక్చువల్గా 250 బర్డ్స్ని మనం పెట్టచ్చు, అందుకంటే అబవ్ బర్డ్స్ ఆర్ కెప్ట్. ఓకేనా. సో అట్లా ఇన్ ఈచ్ పెన్ ఇక్కడ మెయిన్ ఏంటంటే లిటర్ ఈజ్ ద మెయిన్. అసలు లిటర్ అంటే ఏంటి? సో దిస్ ఈజ్ ద పౌల్ట్రీ హౌస్. ఓకేనా. సో ఈ పౌల్ట్రీ హౌస్లో చూడండి, ఇక్కడ 5000 పైనే ఉంటాయి ఇక్కడ హెన్స్, అవునా కదా. సో ఈ 500 ఇక్కడ నుంచి ఇవి మళ్ళీ అవుట్ సైడ్కి రావు. దెర్ ఈజ్ నో యాక్సెస్, నో ల్యాండ్ అవుట్ సైడ్. ఎలాంటి ల్యాండ్ బయటికి అంటే ఛాన్సెస్ లేవు. ఓకేనా. వీటిని బయటికి పంపించడం ఉండదు. వీటికి వాటర్ అయినా, ఫీడింగ్ అయినా,
తర్వాత ఎవ్రీథింగ్ అన్నీ కూడా వాళ్ళు వచ్చి లేబర్ వాళ్ళు వచ్చి చూసుకుంటారు. వీటిని అవుట్ సైడ్ పంపించడం అనేది జరగదు. ఓకేనా. సో దిస్ ఈజ్ ద అరేంజ్మెంట్ హౌస్ అనమాట. ఇది ఒక అరేంజ్మెంట్ హౌస్. దిస్ వీ కాల్ హ్యాస్ ఎ పెన్ అనమాట. సో మరి ఇక్కడ ఏంటి అంటే లిటర్ అనేది మనకి ఇక్కడ మెయిన్. సో డీప్ లిటర్ మెథడ్. ఈ డీప్ లిటర్ మెథడ్లో ఏంటంటే లిటర్, వాట్ ఈజ్ కాల్డ్ ద లిటర్ ఈజ్ నథింగ్ బట్ layer of sawdust, rice hulls and paddy husks or straw of the poultry farm is called litter. Litter means nothing. See, పిక్చర్లో చూసారంటే బర్డ్స్ కింద చూడండి, దీన్ని మనం ఇక్కడంతా చూస్తున్నారా, దాన్ని మనము లిట్టర్ అని అంటాము. ఓకేనా. బర్డ్స్ చూడండి కింద ఉన్నాయి కదా, మట్టి కలర్, సాయిల్ కలర్లో ఉంది కదా, దాన్ని మనము లిట్టర్ అంటాం. సో ఆ లిట్టర్ అనేది ఎలా మిక్సప్ అయిందంటే సాడస్ట్ అంటే వుడ్ పౌడర్, రైస్ హల్స్ అండ్ ప్యాడీ హస్క్, వరి పొట్టు, బియ్యపు పొట్టు ఉంటుంది కదా, ఆ వాటితో గడ్డితో, ఎండి గడ్డితో వాటితో ఏం చేస్తారంటే ఫ్లోర్ మొత్తం కూడా వాటన్నిటిని మిక్సప్ చేసి ఫ్లోర్ అంతా కూడా అమర్చబడి ఉంటుంది. దాన్నే మనం ఏమంటామంటే లిట్టర్ అని అంటాం. ఓకేనా. ద ఫ్లోర్ ఈజ్ కవర్డ్ విత్ లేయర్ ఆఫ్ సాడస్ట్, రైస్ హల్స్ అండ్ ప్యాడీ హస్క్ ఆర్ స్ట్రా ఆఫ్ ది పౌల్ట్రీ ఫార్మ్ ఈజ్ కాల్డ్ లిట్టర్. అసలు ఆ లిట్టర్ యాడ్ చేయడానికి ఇంకా అడ్వాంటేజెస్ ఉన్నాయి, చెప్తాను నేను. సో ఆ లిటర్ అనేది ఎలా ఉంటుందంటే దీస్ లేయర్ ఈజ్ అబౌట్ 2 to 3 inches ఇన్ థిక్నెస్ ఫర్ ద యంగ్ బర్డ్స్కి అయితే, అంటే యంగ్ బర్డ్స్కి ఎట్లా చేస్తారంటే 2 నుంచి 3 or 4 inches థిక్నెస్గా చాలా మందంగా వాటిని ఒక పరుపులాగా, ఒక బెడ్ లాగా వాటికి అమర్చడం అనేది జరుగుతుంది. ఎందుకంటే ఫర్ ద ఇట్ ఈజ్ స్మూత్నెస్ అని, కింద ఫ్లోర్ అనేది హార్డ్గా ఉండకుండా ఎక్కువ హీట్ అనేది రైజ్ అవుతుంది కదా ఫ్లోర్లో నుంచి. సో అలా ఫ్లోర్లో నుంచి రైజ్ అవ్వడం వల్ల ఏమవుతుంది, హెన్స్కి అనేది డిసీజెస్ రావడం, చనిపోవడం అనేది హీట్ వల్ల చనిపోవడం అని జరుగుతుంది. సో అందుకని ఏం చేస్తారంటే కింద ఈ యొక్క లేయర్స్ అన్నిటిని కూడా యాడ్ చేసి, ఈ పౌడర్స్ అన్నిటిని కూడా యాడ్ చేసి ఒక లిట్టర్ లాగా తయారు చేసి ఫ్లోర్ మొత్తం కూడా బెడ్ లాగా అమర్చి ఉంటారు. సో అది ఎలా ఉంటుందంటే చాలా స్మూత్గా, సాఫ్ట్గా, మెత్తగా ఉంటాయి. అవి పడుకోగానే వాటికి మెత్తగా ఉంటుంది. ఓకేనా. సో అది ఏంటంటే డీప్ లిట్టర్. అవి పెద్ద అయ్యే కొద్దీ ద బర్డ్స్ ఆర్ గ్రోయింగ్ అప్, అడల్ట్హుడ్కి వచ్చేసరికి 9 inchesగా ఆ డెప్త్నెస్కి అవి వేస్తారనమాట. సో దాన్నే మనం డీప్ లిట్టర్ మెథడ్ అని అంటాం. సో ఈ లిట్టర్ అనేది ఎప్పుడు డ్రై కండిషన్లోనే ఉండాలి. ఓకేనా. వెట్ అనేది ఉండకూడదు. తర్వాత ద బర్డ్స్ డ్రాపింగ్స్ అంటే ఎక్స్క్రిటర్ వదులుతూ ఉంటాయి కదా, వాటిలో ఎక్కువగా అమోనియా ప్రొడ్యూస్ అయ్యి ఉంటుంది ఆ యొక్క బర్డ్స్ డ్రాపింగ్స్లో. సో అలా ప్రొడ్యూస్ అవ్వడం వల్ల ఏమవుతుందంటే ఆ లిటర్ మొత్తం కూడా అమోనియా ఫిల్అప్ అయిపోయి డిఫరెంట్ టైప్స్ ఆఫ్ డిసీజెస్ వస్తాయి. అలా రాకుండా ఉండడానికి ఏం చేస్తారంటే వాళ్ళు లైన్ అనేది క్రమంగా వాళ్ళు లైన్ యాడ్ చేసుకుంటూ ఉండడం వల్ల ఏమవుతుందంటే లిటర్లో ఏంటది అమోనియా యొక్క పర్సంటేజ్ని తగ్గించవచ్చు. సో దట్ ఈజ్ వి కాల్ యాజ్ ఎ లిట్టర్. దాన్ని మనం డీప్ లిట్టర్ మెథడ్ అని అంటున్నాం. లిట్టర్ ఈజ్ నథింగ్ బట్ ద ఫ్లోర్ ఈజ్ కవర్డ్ విత్ ద లేయర్ ఆఫ్ సాడస్ట్, ఓకేనా, స్ట్రా, ప్యాడీ హస్క్ ఆర్ రైస్ హస్క్. వీటన్నిటిని మిక్సప్ చేసి ఆ ఫ్లోర్ అంతా కూడా ఒక బెడ్ లాగా యంగ్ బర్డ్స్కి అమర్చబడి ఉంటాయి. ఓకేనా. సో ఈ డీప్ లిటర్ సిస్టమ్ ఇట్ ఈస్ ఆల్సో కాల్డ్ హ్యాజ్ ఎ లూజ్ హౌసింగ్ సిస్టమ్ అని కూడా అంటారు. సో నెక్స్ట్ మనం నెంబర్ ఆఫ్ చిక్స్, ద పౌల్ట్రీ హౌస్ యొక్క డైమెన్షన్స్ ఎలా తీసుకోవాలంటే నెంబర్ ఆఫ్ చిక్స్ ఇట్ ఈస్ బేస్డ్ ఎన్ని చిక్స్ని మనం పెంచుకుంటున్నాం దాని డిపెండెన్స్ దాని పరంగా ఈ యొక్క పౌల్ట్రీ హౌస్ యొక్క డైమెన్షన్ అనేది తీసుకోవాలి. నెక్స్ట్ అడ్వాంటేజెస్. వాట్ ఆర్ ద అడ్వాంటేజెస్, డిసడ్వాంటేజెస్ మీన్స్ సో ఇలాంటి ఇంటెన్సివ్ సిస్టమ్స్లో బర్డ్స్కి ఎలాంటి ట్రబుల్ రాకుండా, ప్రిడేటర్స్ నుంచి ఎలాంటి ట్రబుల్స్ అనేది రావు. తర్వాత ఎలాంటి పారాసిటిక్ ఇన్ఫెక్షన్స్ అనేది కూడా కొద్దిగా తగ్గుతాయి. తర్వాత ఆ లిటర్లో ప్రోటీన్స్ ఉండడం వల్ల బర్డ్స్కి సమ్ ప్రోటీన్స్ అనేది లభిస్తుంటాయి. ఆ తర్వాత నెక్స్ట్ లేబర్ వర్క్ అనేది కూడా మెయింటెనెన్స్ తక్కువగానే ఉంటుంది. నెక్స్ట్ ఆ డీప్ లిటర్ యొక్క లేయర్స్లో
నైట్రోజన్, ఫాస్ఫరస్, పొటాషియమ్స్ ఇవన్నీ ఉండడం వల్ల ఏమవుతుందంటే ఒక గుడ్ మాన్యూర్ లాగా ఉపయోగపడుతుంది. ఆ గుడ్ మాన్యూర్ని మళ్ళీ వాళ్ళు ఫార్మర్స్ ఏం చేస్తారు, అగ్రికల్చర్ పర్పస్కి యూస్ చేసుకోవడం అనేది జరుగుతుంది. సో ఈ లిట్టర్ అనేది మోస్ట్లీ ఎలా ఉంటుందంటే ఇట్ ఈస్ ద ఒక గుడ్ ఇన్సులేటింగ్ ఏజెంట్ లాగా, అంటే బర్డ్స్కి కోల్డ్ నుంచి, హాట్ నుంచి, ఆ కండిషన్స్ నుంచి అవి ప్రొటెక్ట్ చేయడం అనేది జరుగుతుంది. సో దీస్ ఆర్ ద అడ్వాంటేజెస్ ఆఫ్ ద లిట్టర్ అనమాట. ఆ లిట్టర్ వల్ల ఇన్ని ఉపయోగాలు ఉంటాయి. సో ఆ లిట్టరు మామూలుగా అయితే వన్స్ ఇన్ ఇయర్కి సంవత్సరానికి మారుస్తారు. సో ఆ లిట్టర్ని ఏం చేస్తారంటే ఒక గుడ్ మాన్యూర్ లాగా తయారు చేసుకొని వాళ్ళు మళ్ళీ వ్యవసాయానికి ఉపయోగించుకుంటారు. ఓకేనా. సో నెక్స్ట్ డిసడ్వాంటేజెస్ కూడా ఉంటాయి. ఏంటా డిసడ్వాంటేజెస్ అంటే ఇంక్రీజ్డ్ ఛాన్సెస్ ఆఫ్ న్యూట్రియంట్ డెఫిషియన్సీ యాజ్ ద బర్డ్స్ ఆర్ నాట్ ఫీడ్ వెల్. సో అన్ని బర్డ్స్ అన్నీ కూడా అదే ఒక పౌల్ట్రీ హౌస్లో అలా ఉండిపోవడం వల్ల ఏమవుతుందంటే మనకు అబ్జర్వేషన్ అనేది అటెన్షన్గా పెట్టలేదు. ఎందుకంటే వేల కోళ్ళు, వందల కోళ్ళు ఉంటాయి కాబట్టి మనం అటెన్షన్ ఒక హెన్ మీద అటెన్షన్ పెట్టలేం. కొన్ని హెన్స్ అనేది మంచిగా ఫీడ్ చేస్తాయి, కొన్ని హెన్స్ అనేది సరిగా ఫీడ్ చేయవు. క్యానిబలిజం జరుగుతూ ఉంటుంది. క్యానిబలిజం ఆల్సో ఇంక్రీజెస్. ఎందుకంటే కొన్ని బర్డ్స్ చాలా స్ట్రాంగ్గా ఉంటాయి, కొన్ని బర్డ్స్ చాలా వీక్గా ఉంటాయి. ఈ స్ట్రాంగ్ ఉన్న బర్డ్స్ వీక్ని బైటింగ్ చేయడము, తర్వాత ఫైటింగ్ చేసుకోవడం, పెక్కింగ్ చేయడము, ఓకేనా, ఇట్లా వాటి యొక్క ఫెదర్స్ని పెక్ చేసేసేయడం, ఇట్లా చేయడం వల్ల ఏమవుతుంది కొన్ని బర్డ్స్ చనిపోవడం అనేది కూడా వీక్గా ఉండి చనిపోవడం జరుగుతుంది. అలా మనము ఫీడింగ్ వేసేసిన తర్వాత బర్డ్స్ అన్నీ క్రౌడ్గా వెళ్ళిపోతాయి. క్రౌడ్గా వెళ్ళి యాక్టివ్గా ఉన్న బర్డ్స్ అన్నీ కూడా బాగా ఫీడింగ్ చేసేస్తాయి. ఇన్యాక్టివ్లో ఉన్న ఒక బర్డ్స్ వాటి ఫీడ్ సరిగా పోక త్వరగా డిసీజెస్కి ఎఫెక్ట్ అయ్యి చనిపోవడం అనేది జరుగుతుంది. సో కీపింగ్ ద ఫ్లోర్ డ్రై అండ్ క్లీన్ ఈజ్ డిఫికల్ట్ హ్యాస్ ద హ్యూమిడిటీ ఈజ్ హై ఇన్ రైనీ సీజన్. అయితే ఎప్పుడు ఆ యొక్క చెప్పాను కదా, ఎప్పుడు ఆ లిటర్ని అనేది డ్రై కండిషన్స్లో ఉంచుకోవాలి. మనము వెట్ కండిషన్లో ఉంచామంటే బ్యాక్టీరియల్ డిసీజెస్ ఇవన్నీ కూడా ఎఫెక్ట్ అయిపోయి ఏమవుతుందంటే హెన్స్కి ఎఫెక్ట్ అయిపోయి హెన్స్ అన్నీ కూడా చనిపోయే అవకాశాలు ఉంటాయి. సో అందుకే ఎక్కువగా రైనీ సీజన్లో హ్యూమిడిటీ తేమ ఎక్కువగా ఉంటుంది. సో అలాంటి టైంలో మనం ఆ ఫ్లోర్ని ఎప్పుడు డ్రైగా క్లీన్గా ఉంచుకోవాలి. అలా పెట్టుకోవాలంటే అది కొద్దిగా ఎక్స్ట్రా లేబర్ వర్క్ అనేది జరగడం కూడా జరుగుతుంది. సో ఇట్ ఈస్ డిఫికల్ట్ అనమాట. రిక్వైర్స్ హై క్యాపిటల్ ఇన్వెస్ట్మెంట్. వీటికి మనం ఎక్కువగా మనీ అనేది ఇన్వెస్ట్ చేసుకుంటూ ఉండాలి. ఓకేనా. సో దిస్ ఈజ్ ద డీప్ లిటర్ మెథడ్. నెక్స్ట్ క్లాస్ ఐ విల్ ఎక్స్ప్లెయిన్ ద బ్యాటరీ కేజ్ సిస్టమ్.